މިތަނުގެ ވާހަކަ ދައްކާ މި މައްސަލަ އެސްއޯއީ ކޮމިޓީ ހުށަހަޅާ. ކީއްވެގެންތޯ އެސްއޯއީ ކޮމިޓީ ނުބައްލަވަނީ؟ ބައްލަވަމުން ގެންދަވަންވީ. މި މަޖިލީހުގެ ސިޔާސީ ވާހަކަ ހަދާ މިކަންކަން ދައްކާގެނެއް ނުވާނެ. އިއްޒަތްތެރި ރައީސް، މިދިޔަ ކޮވިޑް ތެރޭގެ އަދި އޭގެ ފަހުން ވެސް އަޅުގަނޑުމެންގެ ފިހާރައަށް އައި މީހުން ވަރަށް ގިނަ ސްކޭމް ކޮށްގެން ފިހާރައަށް ވަރަށް ގިނަ ލާރި ގެއްލިފަ ހުރި. އިއްޒަތްތެރި ރައީސް، އެކަން އަޅުގަނޑު ބެލިއިރުގަ ފިހާރައާ ގުޅޭ މުވައްޒިފުންގެ ފަރުވާކުޑަކަމުން އެކަން ވެފަ ހުރީ. އެއީ ބެންކުގެ ކުށަކުން ވާ ކަމެއް ނޫން. އަޅުގަނޑު ނުދަން ބެންކަކަށް މައްސަލައިގެ ލާރި ހޯދާކަށް. އެއީ އެމީހުން ބަލަންވާ ވަރަށް އެ ސްކޭމަރުންނަށް ސަމާލުކަން ނުދީ އެ ފުރުސަތު އަޅުގަނޑުމެން މުވައްޒިފުންގެ ކުށުން ދާތީ. އިއްޒަތްތެރި ރައީސް، އެކި ފާޑު ފާޑުގެ ކޮމްޕްރޮމައިޒް ސައިޓްތަކަށް އެކައުންޓް ކޮމްޕްރޮމައިޒް ވާ ގޮތަށް ބައެއް މީހުން ވަދެގެން އެ ތަންތަނުން ފައިސާ ކެނޑީމާ އެ ދިމާވާ މައްސަލަޔަކީ މުޅިއަކުން ބެންކުގެ ޒިންމާއެއް ނޫން. އަޅުގަނޑުމެން ކަސްޓަމަރސް އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ ފައިސާއެއް ރައްކާތެރި ވާން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑަކީ މި ބެންކުގަ ފެށުނީއްސުރެ މިއަދާ ހުޅުވީއްސުރެ މި ބެންކު ކުރާ މި ކަސްޓަމަރެއް. ބެންކުގެ ހަ އެކައުންޓަށްވުރެ ގިނަ އެކައުންޓް އަޅުގަނޑުގެ އެބައޮތް. އެކަމަކު އެއް އެކައުންޓަކުން ބައި ރުފިޔާވެސް ނުގެއްލޭ. އެ ކީއްވެގެންތޯ؟ އެ ނުގެއްލެނީ އަޅުގަނޑު ހިންގާ މުއާމަލާތްތަކުގެ ސެކުއާ ސައިޓަކަށް ނޫނީ ޕޭ ނުކުރަން. އަޅުގަނޑުގެ ނަންބަރު ބާޒާރަށް އުކައެއް ނުލަން. އަޅުގަނޑު އެކި ތަފާތު ކޮމްޕްރޮމައިޒް އެކައުންޓްތަކަށް ނުވަންނަން، ޕޭ ނުކުރަން. މި ސެކުއާ ސައިޓަކުން ނޫނީ އަޅުގަނޑު ބައިނަލްއަޤްވާމީ ވިޔަފާރި ނުކުރަން. އެހެންވީމަ، އެ ކަންކަމަށް ކަސްޓަމަރުން އެބަޖެހޭ ސަމާލުވާން. ހަގީގަތުގަ ރަނގަޅަށް ބަލާފިއްޔާ މިއިން ކޮންމެ ފައިސާއެއް ގެއްލިފަ މިހުންނަނީ އެ ކަސްޓަމަރުގެ ފަރުވާކުޑަކަމުން. މީ ހަގީގަތް. ނޭނގި ނަމަވެސް އެނގުނަސް. ދެންމެގެ އިއްޒަތްތެރި މެމްބަރު އިކްރާމް ވިދާޅުވި ފަދައިން އަޅުގަނޑުމެންގެ އާއްމު ރައްޔިތުން ހޭލުންތެރި ކުރަން އެއީ ސަރުކާރުން ކުރަން ޖެހޭނެ. މި ހަގީގަތުގަ ވައްކަމެއް ކޮށްފިއްޔާ ބެންކުގެ މުވައްޒަފަކު ވެސް ކޮށްފާނެ ވައްކަން. އެހެންކަމަށް ވަނިއްޔާ އިއްޒަތްތެރި ރައީސް ފާހަގަކުރެއްވި ފަދައިން ފުލުހުންގެ އިދާރާއަށް ގޮސް އެ މައްސަލަ ބެލެންވާނެ. މި ނިންމާނީ އިއްޒަތްތެރި ރައީސް.